শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভক্ত মানাই হাবিরে আজি শুভ দ্বাদশীর দিনে, নির্জলা একাদশীর দ্বাদশীর দিনে হাবিরে ভক্তি কাতকরুরি। আজি 8 ঘটিকায় 108 শ্রীল গোপাল দাস বৈরাগ্য ঠাকুরর দর্শন পাসে বৈষ্ণব আগ এবাকা আসে। ঔ বৈষ্ণবগর নাঙহান ইলতাই ব্রজগোপাল সিংহ, শিক্ষাবিদ, সিবিপি হায়ার সেকেন্ডারির রিটায়ার্ড প্রিন্সিপাল, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভার নন্দকিশোর সিংহ গিরকর পরিচালনায় যে মহাসভাহান অসিল উহানর সম্পাদকর দায়িত্ব পালন করেসে। পরবর্তীতে নন্দকিশোরর পক্ষই যেবাকা সাহিত্য সভা হংকরলাগা উবাকা বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার ফাউন্ডার সেক্রেটারি হিসাবে আসিল দীর্ঘদিন। কনাক্ত বিষ্ণুপ্রিয়া মণিপুরী ইতিহাস, নাটক ইকরানি, প্রবন্ধ ইকরানি এবং তার সোশ্যাল ওয়ার্ক হাব্বি ডেডিকেটেড লাইফ আহান। মি কনাক্ত চিনুগ, যেহেতু নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার ফাউন্ডার সভাপতিগ মোর জেঠাগ থকইয়া প্রায় গেলুগা কিলুয়া। উপেই ব্রজগোপাল সিংহ গিরকও মোর মৌ আতাগ। আসলে গোকুল সেনা জেঠাবাই ব্রজগোপাল দাই বাইরাহান, মি বাগিনাগ। ঔ কারণে ব্রজগোপাল মেসোর লগে গোকুল সেনা জেঠাবার ঘরে গোপেন কাকারে প্রায় পেইলু। বিশেষ করে গোপেন কাকা, ব্রজগোপাল মেসো, তা প্রায় গোকুল সেনা জেঠাবার ঘরে পেইলা। গতিকে গিরক, রাধে রাধে। মেসো, ফটোহান না দেহ কি? ফটোহান না দেহ। মেসো। হ্যাঁ। ফটো না দেহ কি? ও, আজিকালি নাও দেখতারা, ঠিক আছে। সেটা ঠিক হইতে। হ্যাঁ, মরিয়া কি হইল না? কই ফটোহান? মোর ফটোহান না দেখে। না, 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 দেখতো, আজিকালি নাও দেখতারা, হ্যাঁ? মা, তিন মরিয়া কি হইল না, মেসো। মেসো। হুনুরি। হ্যাঁ, হুনুরি। ও, লমসে, হুনুরি, লমসে। ও, রাজকুমার ভাই। যে আমি ইনভাইট করতে পারি, তো বলি কি যদি অসুবিধা না, বলি রিকোয়েস্ট আর পরে বলি, তা কি হবে, আমার কি আমার লাইনে হর, শিক্ষিত। আনতে আমার মেসো ব্রজগোপাল সিংহ সমাজর ইন্টেলেকচুয়াল মানু যেতা বাকা প্রথম সারির শিক্ষাবিদ, সাহিত্যিক আগ চিন্তায় আছে, ওর নাম তাই ব্রজগোপাল সিংহ। তার তো সাহিত্য সভা রাখই, রাধামাধব, তার লগে আসামর ইতিহাস সংঘ যেতা অর্গানাইজেশন আছে, তার আমি নিয়াম পারা ধন্য ইয়া চৈতন্য ভাগবত সংঘ গিরকরে পেয়া, যে কোনো বিষয়ে আমি অনেক কিছু পেয়া আছি। তো আজি মি পইলাই মোর মেসো পরিচয় বা আমার পারিবারিক পরিচয়হান, কিন্তু ধর্মীয় পরিচয়হানতে মোর গুরু ভাই। ভুবনেশ্বর সাধু ঠাকুরের শিষ্য 108 শ্রীল গোপাল দাস বৈরাগ্য ঠাকুর, তার শিষ্য বলতে ধীরকৃষ্ণ দাস 108 শ্রীল ব্রজবাসী ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর। তার শিষ্য এলাকায় অনিল রাজকুমার বাংলাদেশ এবং মি নিজে এবং আমার ব্রজগোপাল মেশ, ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর সাধু বাবার আশ্রিত বৈষ্ণব। আইহান মামাই করে, যেহেতু মেশো আমার মামাই জাগাগ, ও কারণে মামাই পরিবারর লোকে গথ হইয়া মেশর হক গোপাল দাস গ্রাম আছে। বারো বার মাঝে খালি লোকে আমার বীরেন্দ্র মামা আছে। চিন্তা ইলা, প্রায় দেখা করুরিগা মামা গোপাল দাস শিষ্য এপাকাতে পিনাখালা বিনোদ আমার গোপাল দাস শিষ্য আমার বারো পার আছে, বৃন্দাবনে আমার গুরুদেব আছে, 108 শ্রীল ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর, পতিত পাবন গুরু বাসিন মোহন বাবা, বাঁকা প্রতিষ্ঠিত বৈষ্ণব কিন্তু। তো আমার মেশর সৌভাগ্যহান যে গোপাল দাস বাবাজিরে স্বচক্ষে 1984-এ স্কুলে, তো আমি 9-এ পাকো। যেটাও আমার বুড়া ভাই হরেন্দ্র মাস্টার, রাধা মাধবর সেক্রেটারি আছিল, কৃষ্ণ কুমার প্রেসিডেন্ট আছিল, এই তথ্য কিন্তু। ও রাধা মাধবর, হ্যাঁ, যে কোনো গ্রামে গোপাল দাস বাবাজি আইলে মামাই রুমা করে দিছিল। এবং পিনাখালর গোপেন কাকা, এডিসি গোপেন কাকার বাপক, কালারন বুড়াবা। বলে, আমার মাসি, আমার সিন্দুরি জেঠিমা বালা, গোপেন কাকা প্রায় গেলগা তাতে কিয়া বুলে। হরেন্দ্র মাস্টারে কালারন যায়, গুরু ভাই। কালারন মাস্টার, গুরু ভাই। গোপাল দাস বাবাজির শিষ্য। পরবর্তীতে কোলাকুলির মাঝে আমার ভদ্রদে আছি, বিনোদ জেঠাবা আছি, সাথে বুঝেছি। মোরে ওরে দুলসরা প্রীতির প্রিয় নব বিনোদ জেঠাবা ঋণী অসে এমন ইয়ারিয়া দিল যে হরেন্দ্র মাস্টারে গোপেন কাকার বাপক কালাদন ওদের এত মিলেছিলা, দিনাখানা মরেছিলাম। গোপাল দাস বাবাজির শিষ্য। ওহান আমার মামা ছিল গোপেন কাকার সম্পর্ক ওহান, সিন্দুরি জেঠিমা, গোপসেনা সাহিত্য সভার সভাপতি ওহান সেখানে। গুরুভক্তি আর আমার গোপেন কাকার তো ডাকসি। তুমি গোপেন কাকার প্রতি আমার আলাদা দুর্বলতা সবসময় থাকে। তার কারণে সাহিত্য সভা, তার কারণে কৃষ্ণা জেঠাবার কারণে ব্রজগোপাল সাহিত্য সভা, মহাপুরুষ কত আসিলাম। হাত চার পাঁচ জায়গা। গোপাল দাস বাবাজির লগে আমার গোপেন কাকার বাপকর যে সম্পর্ক, এহান এত অবাক করে, ইতি প্রিয় আমার বিনোদ জেঠাবার। তোর বুড়া ভাই গোপেন, বাবা গোপেন দিনা, এই দায়ী। ওই গোপাল দাস বাবাজির শিষ্য কিনা, নিয়াম পারা কথা, স্বাভাবিকভাবে ইমোশনাল, স্বাভাবিক নাই। মোর বুড়া বা, রাধা মাধব সেক্রেটারি, নাম জপ করলা, কিতা করলা, আমি দেখছি। যেটা মরিয়া ইয়ার সঙ্গে কাটাউনি, ইন্ট্রোডাকশন। তো আজি আমি গোপাল দাস বাবাজির উৎসব জাতীয় স্তরে, আন্তর্জাতিক স্তরে, হ্যাঁ, বাংলাদেশে হীরামতি গাঙে তা যে উজ্জেসে, ওহান আমি বিচারি আমি কালাক যে আমরা পলাশ গিরক, চন্দ্র কুমার দা, অনিল রাজকুমার, নিহারিকা, সুরেশ বাবু আছি, আমার বাংলাদেশর যেতা মানু হাবির নাঙ ধরি আমি সময় নষ্ট না করি। বিশেষ করে পলাশ, হেমন্ত কুমার, চন্দ্র কুমার আছে, ভালোবাসক যেতা। তানু আজি গোপাল দাস বাবাজি স্টাডি করলা, ইতা নিকাল্লাগা, মূর্তি স্থাপনে উৎসব করলা। আমার গুরুদেব বৃন্দাবনে করেন। বৃন্দাবন যে ব্রজ গোস্বামী বেড়ার সমগ্র বৈষ্ণবে মিলিয়া করতারা ওহান বিরাট উৎসব আহান হয়। আমার মানে না, বৈষ্ণবে করতারা। ওহানো লাইভ আমি গুরুদেবর লগ আসিল, সমাজে ইতিহাস আহান থাকা বুলিয়া। চৈতন্য বাবু ওহান বিশালে পেইতাই। গুরুদেব ওইটা, তার গুরুদেবর কাছে করে ওহান, বৃন্দাবনে করে, হবা করে করে। এবং বাসিগো বাবাই, আগরাং যেসাদেতা সময় এহানাত আহে। সময় এহানাত আইল করি, বিশেষ করে গোপাল দাস বাবাজির তিরোধান তিথিহানতে বৈষ্ণব গিরিগিথানি কালিকার দিনে আর না। মি খানি ইন্ট্রোডাকশন দেউরিতা, পিছেদে আমার মেসেজ। তিরোধান তিথিহানতে মূলে জ্যৈষ্ঠ মাসের 3 তারিখ। অলরেডি বাসিমোহন বাবাই নামযজ্ঞ করিয়া, অষ্টপ্রহর করিয়া, অলরেডি করিয়া গেলগা। তার শিষ্য আমি আছিলাম। তার মানে মণি রাজকুমারর শিষ্য বাবাজি পরিবারে অনিল কৃষ্ণ রাজকুমার, আমার ইন্ডিয়া, বাংলাদেশ অনিল গোপাল দাস বাবাজির পরিবার ইন্ডিয়ার অনিল, আমার চৈতন্য বাবা, ম্যাক্সিমাম হাফ এই গোপাল দাস বাবাজির ব্যাপার। আমার সভাপতি গোপাল দাস বাবাজির পতিত পাবন শিষ্য। যেটা বাংলাদেশে উৎসব এহান ফলাও না, জাতীয় স্তরে আমার গুরুদেবর কাছে না, আমি একটা সমাজে কাম করিয়া তাহলে গোপাল দাস বাবাজি করে আমি সমাজে কিসাদে আমি প্রতিষ্ঠা করে দেনা, মানে কম্প করে দেনা, বাবা হানুকিলা আমি তিন আসুলিয়া গেলা কালি আছে প্রোগ্রাম। মূলত প্রোগ্রাম কি আহান আছে। জ্যৈষ্ঠ মাসে আজিতে 24 তারিখ, জ্যৈষ্ঠ মাসের 23 তারিখে কি আহান আছে। তবু আগামী বছর আমি আরেকটা কমিটিও করিয়া মেহেরপুরে আমার মালটেম্পলতে নিয়ামপারা হবা, যেগো মালটেম্পল নিজে সভাপতি হচ্ছু, আমার মালটেম্পল পরিবেশ নিয়ামপারা। আমি আমার মালটেম্পল কমিটি তো আগামী বছর আমি 12 হবা করে নিশি পালন আদি করিয়া পাকা কথা। কারণ 26 হারৌ অইলা। ভবিষ্যতে দুর্লভছড়া, পাথারকান্দি, ত্রিপুরা, কিন্তু দেখতে দেখতে আরম্ভ হইতো ইউএন। আজি মেসরা শ্রীকৃষ্ণরাজ বৈরাগ্য ঠাকুরের শিষ্য আমার মেসো অজা সাহিত্যিক পেনশন পেইল, গিরক, দীর্ঘদিন সম্পন্ন। তার মূল্যবান গোপাল দাস চৈত্যখানি মানা আহিলা পেলে কাজে এত হবা সে সময় নষ্ট না করিয়া, মেসন কাজে, গোপাল দাস সম্বন্ধে পারলে আমার লাইভে আমি একটু করিয়া তৈরি সমস্ত বিশ্বর মানুষ প্লাডার কারণে নাইলেও এরকম তথ্য আমি মানুষ যারা মরিয়া মেসন আলোচনা আরম্ভ রাধে রাধে, আমি ভক্তি কাকুরি বাসি রেগি তারে আপনি। নমস্কার। পইলাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ সদস্য সদস্য হাবিরে মি ভক্তি কাত করুরি। আন্তর্জাতিক সংঘ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ ভারত বাংলাদেশ। তদুপরি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর উদ্যোগে আজি সমগ্র আন্তর্জাতিক ক্ষেত্রে ভারত বাংলাদেশ হাবি ফামে আজি 2-3 দিন ধরিয়া চলেছে যে শ্রী গোপাল দাস বাবার তিরোধান দিবস উপলক্ষে উৎসব আদি করিয়া বিভিন্ন ধর্ম সম্মেলনের মাধ্যমে আজি প্রচার করানি করেছি। এহান অত্যন্ত সমাজের মাঝে মঙ্গলজনক হান বুলিয়া মনে করুরি। যেটা হোক, মদীয় গুরুদেব ধীর কৃষ্ণদাস বাবাজিরাংত চিন করি হাবি মোক ধারানারার ভুবনেশ্বর সাধু ঠাকুর হাবিরে মি ভক্তি কাত করুরি। গোপাল দাস বাবার এই যে তিরোধান দিবস উপলক্ষে দিয়াক চুটি মি ফোন করানি মনাউরি না গেল। হানতে এবাকা গোপাল দাস বাবার য়ারি ফোন করতে গা মি ফোন করানি মনাউরি দাই বিজ্ঞ মহাপুরুষ দাই বাণী আহান মাতেরতা কিতা বুলতে, a person die after embracing death, but idealism or achievement remains forever. এহান হায়হান। কিয়া বুললেতে মানু এতা জরম অইতারা মরতারা, কিন্তু মহৎ মানু যেতা উতার কার্যাবলী উতা চিরস্মরণীয় অইয়া থার। তদ্রূপ গোপাল দাস বাবার ক্ষেত্রে এহান প্রযোজ্য না থক বুলিয়া নিংকরুরি। প্রসঙ্গত মি উল্লেখ করানি মনাউরিতাই, মি সসাক্ষাতে গোপাল দাস বাবার লগে দর্শন পাসিলু, উহানর চুটি আগ না মাতলে জিনিসহান মি ফঙকরে নারুরি, তাতো কইয়া, উহান মি দিয়াক চুটি ফঙকরাত যাউরিগা। 1984 ইংরেজি অক্টোবর মাহা, কার্তিক শুক্লপক্ষর মা, মোর মাতৃদেবী ইমারেলো মোর পিতৃদেবর অস্থি গঙ্গা উপলক্ষে বিসর্জন তীর্থ পরিক্রমাত গিয়া মি বৃন্দাবন ধাম, রাধাকুণ্ড ধামে আমার বিষ্ণুপ্রিয়া মণিপুরী পরিচালিত শ্রী শ্রী রাধা মাধবজির মন্দিরে ফবইলুগা। ঔপেইর মাঝে সেবায়েতগো আসিলতাই মদনবাবু কাকা নরসিংপুরর। মদনবাবু কাকা ঔপেই মি প্রায় 15 দিন আসিলু সমগ্র বৃন্দাবন ধাম পরিক্রমা করানির কা। ঔপেই মদনবাবু কাকাই মোরে বারো মোর মাতৃদেবী হাবি মোর হৌরকৌ আসিল। এতারে লো রাধা মাধব পরিক্রমাত যিতেগা গিয়া গোপাল দাস বাবার আশ্রমে নিয়া ফৌ করলগা। ফৌ করিয়া ঔপেইর মাঝে গোপাল দাস বাবা ফাম্মানার মাঝে জপিয়া মালা জপিয়া আছে, পিছেদে বহিল, আমারে ইয়ে করলো, ঔপেই আমি ভক্তি করলাং। ঔহানর মাঝে মদনবাবু কাকাই গোপাল দাস বাবারে আমারে মুঙে থইয়া মাতেরতা, মোর নাংহান ধরিয়া, বাবা, এরে আমার তীর্থযাত্রী কত আইলা, আমার হিঙ্গালারতা, গতিকে নিয়ে আমি আইলু। ঔবাকা মি বিষয় শিক্ষকগো, চাকরিরত অবস্থায় গোপাল দাস বাবারে পরিচয় করে দিল। মি দীক্ষা লনার কা বুলিয়া মনাউরি বুলিয়া সাথে ফোন করতে মদনবাবু কাকাই, ঔপেই হবাসে নাই বুলতে, মোর পরিবারবর্গত্ত খানি বাধা দেনায় মি দুঃখ পেইলু। যেতা অক, গোপাল দাস বাবাই মোরে মুরগত আতহান দিয়া মাঠিয়া মাতলতাই যে চিন্তা না করিস, হবাইয়া থাক, মোর পরবর্তী শিষ্যই তোরে দীক্ষা দিতা। ঔ সুবাদে মি গোপাল দাস বাবার লগে উনাউনি অইয়া ভক্তিঘাত করিয়া আংকরতে তার জীবনর চুটিখানি য়ারি দিয়াক চুটি ফোন করলো। ঔহান মি ভক্তবৃন্দর মুঙে তুলিয়া ধরুরি। এহান 1984 ইংরেজির য়ারি। তাতো কইয়া ঔবাকা গোপাল দাস বাবার তা প্রায় 90র কোঠাগত মাসে। তাতো কইয়া গোপাল দাস বাবা জরম অইলতা 1892 ইংরেজি চৈত্র শুক্লা একাদশীর মা, সাকলসেলর দিনহান। গোপাল দাস বাবা কনাক্ত পুরী ঈশ্বর ভক্তিহান দেহা দেসে। তা বাংলাদেশ মাধবপুর লয়ার হীরামতি গাঙে তার জন্মস্থান। বাপকর নাঙ উদ্ধব সিংহ, মালক চাম্পা দেবী। গতিকে এই যে তার ভক্তিভাব, ঈশ্বর ভক্তি এমনভাবে প্রকাশ হয়েছে, তার কনাক কালর নাঙহান আহিলতাই সোনাচাঁদ। গোপাল দাস বাবার কনাক কালর নাঙহান সোনাচাঁদ। ঈশ্বর ভক্তির কারণে গোপাল দাস বাবা তার লেঙ্কার লগে খেলতে, লেঙ্কায় লৌদে লৌদে খেলতারা, কিন্তু গোপাল দাস বাবায় তুলসী পুঙে ফুল কাত করিয়া, হরিনাম সল করিয়া নাচে নাচে এলাদের। এ অবস্থায় এসাদে প্রবল তার বৈরাগ্য ভাব, ভক্তি ভাব, এতা দেখিয়া হাবি গাংলেকি ঙাকইলা। এসাদে করে গোপাল দাস বাবা দিব্য জ্ঞান লাভর কা বুলিয়া খৌরাং পানি টাটিয়ানোর সাধনে তা ঔবাকা প্রায় 4-5 বছর লালসেগো। বারোমুনির নরসিংপুর যেহান ঔ গাঙে খুনৌত গিয়া গোপাল দাস বাবা পণ্ডিত কমল বিদ্যাভূষণ গিরকর চতুষ্পাঠীত গিয়া ভর্তি অইলগা। ঔপেই ভর্তি অইয়া বহু বছর থাই ব্যাকরণ, কাব্য, পুরাণ, এতা হাবিতাম করিয়া অনেক জ্ঞান লাভ করলো, শাস্ত্র জ্ঞান লাভ করলো। এসাদে করিয়া গোপাল দাস বাবার তার বৈরাগ্য ভাব এমন জবর অইল। এসাদে করে দিয়া প্রায় 15-20 বছর উপেই অনেক জ্ঞান লাভ করিয়া তারতা প্রবল খৌরাংহান ইলতাই খুরুম ঈশ্বর ভক্তির তার এ বৈরাগ্য ভাবে দে বুলন দিয়া মনহান শাস্ত্র জ্ঞানর অমৃত রস মনহান করে বুলন দিল। ফলে গোপাল দাস বাবা 1916 ইংরেজিত নবদ্বীপ ধামে সালইয়া গিয়া ফৌ ইলগা। ওপরে মাঝে গোবিন্দবাড়িত আমার উচ্চকোটির বৈষ্ণব শ্রীল ভুবনেশ্বর সাধু ঠাকুর তার সাহচর্যে থাইয়া অবিগা ভক্তি করিয়া চরণে আশ্রয় নিলগা গোপাল দাস বাবা। সাধু বাবাই তারে মক করিয়া তারে লগে থইয়া হাবি তার পরিকরাং করিয়া তার পিছেদে দীক্ষা দৌইল, শুদ্ধ করিয়া শুদ্ধ দেহা গেল তারে দীক্ষা দৌইল। সাধু বাবার চরণে আশ্রয় লিয়া দীক্ষা পেইল। আর ওপে তার নাংহান, গোপাল দাস বাবার নাংহান, দীক্ষিত নাংহান ইলতা মাধব দাস, শ্রী মাধব দাস। ও দীক্ষিত নাংহান থাইয়া তার নিত্য আহ্নিক ক্রিয়াকর্ম, রাধা গোবিন্দ মন্দিরে সেবা পূজা এতা করিয়া থাইতে থাইতে গোপাল দাস বাবার মনহান আরাকৌ প্রবল বৈরাগ্য ভাব এবং ঈশ্বর ভক্তি জবর নাই। সাধু বাবাই নিজে গোপাল দাস বাবারে রাধা গোবিন্দ মন্দিরে গোবিন্দবাড়ির ভবিষ্যৎ সেবাইতগো অইতেই বুলিয়া এসাদেও তা বাকহান করেছিল। কিন্তু গোপাল দাস বাবার মনহান এমনভাবে তারতা আসল দেনা কইল ভক্তিভাব প্রবল নাই। সাধু বাবারাংত ইয়াথাং লইয়া বৃন্দাবন ধামে পরিক্রমাত বুলিয়া সালইয়া গেলগা গোপাল দাস বাবা। বৃন্দাবন ধামে সালইয়া গিয়া বৃন্দাবন ধামর দৌর মন্দির কিতা এতা বুলে বুলে পরিক্রমা করিয়া রাধা গোবিন্দ মন্দিরে গিয়া দর্শন পেয়া উপর মাঝে গোপাল দাস বাবা ভক্তি ভাবলো, অনেক তার ভজন সাধনে থেঙইল। এসাদে করিয়া থেঙইতে তা ভজন সাধনর ভিতরে দে তা দিন আহান পরিক্রমা করতে করতে কেশিঘাট ধামে দর্শনর কা বুলিয়া গোপাল দাস বাবা রওনা দিল। কেশিঘাটে গিয়া ফৌনি রূপে কুকুর আগই তারে জাংহানাত কামারিয়া খানি বিভ্রান্ত করানিয়ে গোপাল দাস বাবা অসুস্থ হইয়া অপত্য করে ফিরিয়া রামকৃষ্ণ মিশন হসপিটালে বৃন্দাবন ধামে ওপেই গিয়া চিকিৎসা করিয়া সুস্থ হইয়া আইয়া লগে লগে ফিরিয়া আহিল। ও দিন উহান বেলি ঠিক 12 বাজি লালই। এরাক পেয়া গোপাল দাস বাবা মাধুকরী করের কারো প্রভুর ভোগ হাক করিয়া তার নিজে সেবা করের, কিন্তু ও দিন উহান বেলি ঠিক লালনিয়ে অভুক্ত ইয়া গোপাল দাস বাবা চিকিৎসা করিয়া আইলান্তে, আয়াতে অভুক্ত অবস্থায় আয়া যমুনার পারে খৈনাং আকজারির তলে আয়া বিশ্রাম নিয়া চিন্তা করিয়া বহিল। ঔপের মাঝে আরাকৌ সাধু সন্ত 10-12গো ঔতা গোপাল দাস বাবা খৈনাং জারর তলে এসাদে ইম্পানি গইয়া বহেসে, ঔপের মাঝে আয়া আঙকরতারা চারি পাঁচগই। বাবাতে প্রসাদ কিতা পাহতগো? বলে, না, বুলানিয়া। আমিও তিন চারিগোতে কৃষ্ণ প্রসাদ না পাসি। হানতে কিত্তাও নেই, চিন্তা না করি। বুলিয়া মাতে এহান গোপাল দাস বাবাই মোরে উবাকা দেসিল য়ারিহান। সুধী ভক্তমণ্ডলী, আজি মি ফঙকরুরি। ঔপের মাঝে কুম্ভেদেত্ত পুরী এ সাধু সন্ত ইতারে আমিও কৃষ্ণ প্রসাদ না পাসি, চিন্তা না করি বুলিয়া গোপাল দাস বাবারে এহান মাতে ঔপের মাঝে হঠাৎ রাহাল শৌ আগো, কচু কুমেল কথিতে হওয়া চেহারা ছবি, রাহাল শৌ আয়া সাধু সন্ত তিন চারিগির লগে গোপাল দাস বাবারে আবিরাং করে প্রসাদ কিতা পাওয়াতে না, আহো আহো বুলিয়া ডাহিয়া নিয়া দৌর মন্দির আগত নিয়া মাংকলে বউয়া তানুরে ভোজনর তা পরিবেশন করিয়া ভোজন করুইল। করুয়ানির পিছাতে রাহাল শৌ আঙকরের গোপাল দাস বাবা বারো সাধু সন্ত যে লগে আসিলা চারি পাঁচগো উতারে প্রসাদ কিমে হতা বুলিয়া মাতে, জবর হুয়াত আছে বুলিয়া মাতলা হান্তা, হবা আছে, হবা আছে বুলিয়া এগুরুম হস্ত ধৌত করতে গিয়া ভোজনর থাংনাত ঔ রাহাল শৌ অদৃশ্য ইয়া গেলগা। অদৃশ্য ইয়া গেলগা হান্তে হস্ত ধৌত করিয়া লগে লগে চেইতে সাধু এগিয়ে বারো গোপাল দাস বাবাই ঔপের মাঝে না দেখতারা। না দেহানি উপেই তানুরতা জ্ঞানহান পকইল। আমারে পরীক্ষা করানিকা স্বয়ং প্রভু আজি জগদীশ্বর ভগবান শ্রীকৃষ্ণ আজি রাহাল গর্ভেশালো আমারে ভোজন করুইয়া, হারৌইয়া, প্রসাদ লগ করিয়া গিয়া চেইতে হস্ত ধৌত করানির পিছেদে নেই, এহানতে আসানো অলৌকিক লীলা বুলিয়া আহিপানি বুলিয়া কাঁদে কাঁদে। গোপালদাস বাবা, উপর মাঝে কাঁদে কাঁদে, প্রভু, ভগবান শ্রীকৃষ্ণ আজি বেশহান ধরিয়া মোরে পরীক্ষা করানিকা প্রভু এহান করলে তাকো বুলিয়া কাঁদে কাঁদে আরাকৌ ভজনে থেঙ্গো, কাইম্য মনে ভজনে থেঙ্গো প্রভু, এহান কিহান বুলিয়া। এসাদে অলৌকিক ঘটনা আধ্যাত্মিক মার্গে এহান জ্বলন্ত প্রমাণহান গোপালদাস বাবারতা আতে আতে প্রভু নিজে তারে দর্শন দেছে, কিন্তু তা ধরে নোয়ারিয়া আজি ঔ প্রভুর নিঙে আজি তা ভজন। এর পিছেদে মনহান ঠিক করলো গোপালদাস বাবাই, ঠিক করিয়া গুরুদেবরে নিংসিং অইল, 108 শ্রীল ভুবনেশ্বর সাধু ঠাকুররে বৃন্দাবনেত্ত নিংসিং অইয়া খবর দিল। সাধু ঠাকুরে বেদে আই বুলিয়া ইয়া থাং পানাই বৃন্দাবনেত্ত শঙ্করে আলথক গিয়া নবদ্বীপ ধামে ফৌইল। গোপালদাস বাবা ফৌইয়া সাধু ঠাকুরর চরণে আশ্রয় লিয়া এসাদে ইয়ে করে ওহানর মাঝে লগে লগে গোপালদাস বাবা উপেইর মাঝে আর কত বছর সেবা করিয়া থাইল, থাইতে উপেইর মাঝে লগে লগে ভবিষ্যৎ কর্মপন্থা নির্ধারণ করতে এসাদে করে সাধু ঠাকুর যেবাকা নাকি তার 1346 বাংলার পয়লা শ্রাবণ, 1939 ইংরেজি দ্বিতীয় বিশ্বযুদ্ধ আরম্ভ হইতে সময় সাধু ঠাকুর ইহলীলা সংবরণ করানিয়ে গোপালদাস বাবা সেবা শুশ্রূষা করিয়া আসিল গো রাধা গোবিন্দ মন্দিরে গোবিন্দজির লগে লগে উপেইত্ত পুরি মনহান এক করিয়া তার অনুগত একান্ত শিষ্যগ গোপালদাস বাবা সাধু ঠাকুরর প্রথম শিষ্যগ, তার নিজে উপেইর মাঝে ঔবাকার সেবাইত তনু দেববর্মা, কৃষ্ণ কুমার দেববর্মা, তানুরে হাবি দায়িত্ব সমঝা দিয়া ঔপেইত্ত পুরি শঙ্করে আলথক আয়া নবদ্বীপে রাজে আয়া বিভিন্ন ফাম পরিক্রমা করে করে ইয়ে করে নিয়ে কইল। এসাদে করে ত্রিপুরা, বাংলাদেশ, প্রতাপগড়, কাছাড়, এসাদে করে বিভিন্ন ফামে গোপালদাস বাবা যত বিষ্ণুপ্রিয়া মণিপুরী গাঙ আছে তাত অনেক তার শিষ্য সামন্ত হংকরিয়া তার লগে ভক্তি মার্গে ভজনর য়ারি দিয়া দিয়া তা হংকরেছিল। ভানুগাছ, সিলেট, এতা বুল্লগা। শঙ্করে উতার পিছেদে তা বৃন্দাবনে কাম্য বনে গিয়া যেবাকা নাকি ভজনে থেমুইয়া ইয়ে করলো। ঔপেইর মাঝে হুনের তা আমার বিষ্ণুপ্রিয়া মণিপুরী শ্রী শ্রী রাধা মাধবজিউ মন্দিরর নীলামনার কা থেমসে, নীলামনার কা কথাবার্তা চলেছে বুলিয়া। এহান হুনানিয়ে লগে লগে ঔপেইত্ত পুরি ধ্যান লয় করি আয়া গোপালদাস বাবা নিজে আয়া হমিলা শ্রী রাধা মাধব মন্দিরে হমিয়া আলোচনা করিয়া ঔপেইর মাঝে কিয়া নীলামনা থেমসে ঔপেইর ব্রজবাসী তাই অর্থাভাবে রাধা মাধব মন্দির না চলতই বুলিয়া সাদে ঢোল পিটানিয়ে আহির পানি বেলা বেলা অনেক শিষ্য পরে বিভিন্ন ফামে গিয়া মাধুকরী করে করে আজি ঔ অর্থাভাব উতা রাধা মাধব মন্দিরর দূরেই করলো, কিন্তু তার নিয়াম দিন ঔপেই থানা না মনেইল। এসাদে করিয়া গোপালদাস বাবা রাধা মাধব মন্দিরে সাধু বাবার ইয়া থাংলো কয়েক হাপ্তা ঔপেইর মাঝে সেবা করিয়া আসিল গো। পরে তা বিভিন্ন ভাবে আরাকৌ তা প্রচার করে করে এসাদে করে ইয়ে করে, ওসাদে করে যে একদিন রাধাকুণ্ড ধামে তা থানার সময় মণিপুরর মুখরাই গাঙর মোহন আগ ভক্ত আগরাং তা শঙ্করে ঔপেই তা গুরুচরণে আশ্রয় লইল, লইয়া আজি উবাকা ঔপেই তার ঔ কৃষ্ণদাস বাবাজিরাং তা দীক্ষা লইয়া ঔপেইর মাঝে আর ইয়ে নসিল, ওখানে মাঝে তার গোপাল দাস ঔ বৃন্দাবন ধামে পরিক্রমার পিছেদে রাধা মাধব মন্দির অনেক চেষ্টা করিয়া অনেক উন্নতিমূলক কামে হাত দিয়া গোপালদাস বাবা বিভিন্ন শস্য সামন্তরে লইয়া করলো। ঔ গোপালদাস বাবা আইয়া এগোদে পিছেদে তা লেরিক লেইসও অনেক নিকাললো। ধর্মর লেরিক শ্রী শ্রী গোবর্ধন আশ্রয়ী অবধূত মহারাজরাং ঔতা শিক্ষাগুরু হিসাবে বরণ করেছিল। ঔপেইর মাঝে গৌর গোবিন্দ লীলামৃত গুটিকা ভজনর লেরিক তা ফঙকরলো, লগে শ্রী শ্রী সাধন প্রেম তরঙ্গিনী এ লেরিক ফঙকরলো, ঔতার লগে আরাকৌ ভাগবত শ্রী রাস পঞ্চোধ্যায় এ লেরিক এহান ঔতা রাসলীলার, রাধা কৃষ্ণর প্রেম বিরহ লীলার এ লেরিক ঔতা ফঙকরেছিল। গোপালদাস বাবাই এই এরিয়া তা মোরাং ফঙকরেছিল, ঔবাকার মোর এ দুর্ভাগ্য মি তারাং যদিও দীক্ষা না লউরি, তার শ্রীমুখেত্ত বাণী এতা হুনিয়া আজি তার পরবর্তী শিষ্যরা আমি যদি তার নালাহানি যাবে লই। আজি নিংসিং অউরি গোপাল দাস বাবাই মোরে শ্রীমুখেত্ত যেতা মাতেছিল য়ারি এতা। আজি এতা হাবি করিয়া গোপাল দাস বাবাই তার এসাদে লেরিক লেইসৌ নিকালিয়া অনেক তার শিষ্য সামন্ত আরাক উবাকা ঔ বৃন্দাবন ধামে নন্দলাল পণ্ডিত, নন্দলাল দাস জি মহারাজ, তুলসী দাস জি মহারাজ, এসাদে বিভিন্ন সাধু সন্ত তারাং নিজে শিষ্যত্ব গ্রহণ করেছিলা। ধামর বাহিরে যেবাকা আহিল বারাদে আমার কাছাড় ভানুগাছ ত্রিপুরা, এবেদে বাসুমোহন বাবা পতিত পাবন, এগোদে আমার প্রতাপগড়ে নালিবাড়ি, আমার পারুয়া গাঙে, কবিতরতে বিভিন্ন ভামে কচুবাড়ি, এগোদে হিঙ্গলা পেয়া আছিল বুলিয়া আমি নিজে আমার ঔবাকার যেতা নাকি বয়স্ক মানু উতারাংত পেয়া হুনেছু। প্রত্যেক ফামে প্রচার করে করে ভজন সাধন অরিয়ারিল গোপাল দাস বাবা এসাদে করে আর বাংলাদেশ সিলেট ইয়া গেইলগা। আজিও গোপাল দাস বাবার এসাদে করিয়া তা যেবাকা নাকি এরে যে তার লেরিক এতা বিলেইলা প্রচার করলো, অনেক শিষ্য সামন্ত হংকরলো, ঔ গোপাল দাস বাবা তার তা 108 বছর তা ধামে আনা হইলা, ইহধাম ত্যাগ করানি লাগে 108 বছরে। তা এরে যে জুন মাহার মা, এসাদে জ্যেষ্ঠ মাহার 13 তারিখ, তার নিংসা লালিয়া ইহধাম এরে দিয়া গেলগা দিনহান। গতিকে ঔ 108 বছর পুরিয়া গেলগা। আজিও গোপাল দাস বাবার চরণে মি ভক্তি কাত করুরি, ভুল ত্রুটি হইলে মার্জনীয়। বাবারে মি নিংসিং অউরি, তার ভজনর পথগত আশ্রয় নিয়া যেতা প্রভুর সাধু সঙ্গ দেহা দেসে, ঔতা পালন করেন থক। আমার সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে 108 শ্রীল গোপাল দাস বাবার আজি এ তিরোধান দিবস উপলক্ষে বাবারাং মি সাচারাং ভক্তি কাত করিয়া আজি মি মোর এপরে মাঝে আমি খানিকখান কি করিয়া এপে লম করুরি। রাধে রাধে। গোপাল দাস বৈরাগ্য ঠাকুর যে আমার তা মাহি পেলা সাক্ষাৎ আমি তে দেহা নাপাসি তা কইয়া যে তথ্য আমি পেলাং আমি আমার তা আর্টিকেল আকারে আগামীতে চৈতন্য বাবা উচ্চমন্ত্র গোপাল দাস বাবাজি, সাধু বাবা, তার ভক্ত যেতা আসিলা, হাবির জীবনী আকিয়ান আমি রহমান চেষ্টা করব। কৃষ্ণ কুমার, মৈরা, খালক বাবা, গোপাল দাস বাবাজি, তা হাবির জীবনী গ্রন্থ আহান আমি নিকালানির চেষ্টা করব। কারণ জীবনী গ্রন্থ তা না থাকলে আমার সাধু বাবা স্বয়ং সাই মহাপ্রভু আনি দিলে তো নাই, মহাপ্রভু ভক্ত স্বয়ং সাই পঞ্চতত্ত্ব নালো আলোচনা করলা, হে মহাপ্রভু ভক্তি আন্দোলন সাথে আমিও তা সাধু বাবা কেন্দ্রিক হইয়া সাধু বাবার সকল ইয়া, কিন্তু সাধু বাবার শিষ্যর মাঝে যে মাটির ডাঙর শিষ্য গৌড়ীয় বৈষ্ণব চরিতামৃত বুলিয়া আমরা সলেরিকা, হ্যাঁ। ঔহান আনন্দ দাস বাবাজি মহারাজ বৃন্দাবনর বিখ্যাত লেখক আহান। হ্যাঁ। কিন্তু সাধারণ লেখক না। আনন্দ দাস বাবাজি মহারাজ বলতে গৌড়ীয় বৈষ্ণব সম্প্রদায়ের ডাঙর লেখক আহান। ওই জীবনী গ্রন্থ আনি করেছে ওরা, গোপাল দাস বাবাজির জীবনী আনি করেছে, বারো ভুবনেশ্বর সাধু ঠাকুরর জীবনী আনি করেছে। তো, কতিহান উচ্চ মার্গ বৈষ্ণব বইলে বৃন্দাবনর লেরিক আহান জীবনী পানি। লেরিক আনি আসো, অনেকবার লেরিক পাকরিয়া, লাইভ এবং হেমন্ত ওয়ান পেজ করিয়া আছে মি দেখলু। সদানন্দজি বাবাজি মহারাজ, যেগো আমার গোপাল দাস বাবাজির লাইনে, এপাকা ভারতবর্ষের বিখ্যাত প্রবচক আহান, গোপাল দাস বাবাজির তিরোধান উপলক্ষে ইউটিউবে গোপাল দাস বাবাজির জীবনী আহান মাতলো, ঔহান মি সেভ করিয়া তো, চৈতন্য বাবা উচ্চ অনেক কাম আছে, গিরিগিথানি। আমার যেতা কাম সমাজে আহি না পারে, হাবি জাগাত আমি কাম করার দরকার নেই। এ ধর্মীয় জাগা, হাবিগই মনোযোগ না তারা, হাবিগই কাম না করতে লাগে না, আমি এখানে কাম করি। কারণ ধর্মীয় দিকে আমি না ধরতে গোপাল দাস বাবাজি না করে, 2025 ইংরেজিতে জাতীয় স্তরে উৎসব। যেটা উৎসব আরম্ভ অইলে হান, আরম্ভ হান, ভারত বাংলায় চৌধুরী হান বন্ধ নয়। অতএব গোপাল দাস বাবাজির সম্বন্ধে আমার বিনোদ জেঠাবা, পিনাখাল, তাতে 100 বছর পার অইয়া গেল। তানু মতিলাল কানু করে, মেলে আমার ঠারহান মতিলাল কানু বিলবাড়ি পার্কে যজমান বলে আছে। মতিলাল কানুতে মি প্রায় একসাথে আমি যেবাকা মনিলাল গোয়ালা কিতা কিতি আটলাং, মতিলাল কানু প্রায় মোর লগে হওয়া করে। টটরল, আমার ঠারহান টটরল। তো মতিলাল কানু বুঝলা বুঝে আনা, গোকুলানন্দ গীতিস্বামী এলা দেনাত গেছেগা, গোপাল দাস বাবাজি ডাক পারা। আরে উপেইত বিনোদ জেঠাবা সিং, কিতা শিবুল হারইয়া, কচুবাড়িতে দিয়া, ও বাকা গোকুলানন্দ গীতিস্বামী তারে বানা পেয়া মেট্রিক পাস করেছে দিয়া। এন্ট্রান্স করিয়া পাস। মানে মেসোয়ান ইংরেজি তো আগে কত আনা পড়া এন্ট্রান্স শব্দ। তো হাই খানিয়া হানি ইংরেজি গান। তারই পরে ভালো ইংরেজি তা দিতে পারি না, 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 কি করেছে, কারণ ওই সময় মেট্রিক পাস সংস্কৃত শ্লোক যেটা ব্যাখ্যা করেছে, ও এটা সমগ্র বিশ্ব সাহিত্যর মাঝে গবেষক জগতে, গবেষণা জগতে এলা প্রথম সারিতে গোকুলানন্দ গীতিস্বামী, এই ভুবনেশ্বর সাধু ঠাকুর, হরিনাম ভগবান গবেষণা। হ্যাঁ, গবেষণা। ও আর 65 ইংলিশ আছিল, ও তথ্যর ভিত্তিতে পড়ানি সিস্টেম আর পয়লা আমার সমাজে ভুবনেশ্বর সাধু। এবং তথ্য ভিত্তিতে পড়ানি আমার তাহলে বললে শ্লোক খান দিয়ে। এখানেও গোপাল দাস বাবাজি পড়া। কারণ শাস্ত্রই করতে গেলে তথ্য না, শাস্ত্র ব্যাখ্যা নয়। গতিকে এটা ডাঙর ডাঙর গবেষক, এটা ইউনিভার্সিটির প্রফেসর লাগতে পারে, কলেজর প্রফেসর লাগতে পারে, এটা আধ্যাত্মিক জগতে ডাঙর, যেমন সায়নাচার্য, যেমন ভারতবর্ষের মাটিতে পয়লাকার গবেষক হতে সায়নাচার্য। সায়নাচার্য ডক্টর সায়নাচার্য লোক, ডক্টর ওয়ান রামজি সানা। ডক্টর ডিগ্রি লাগিলে যে গবেষক তারা কোনো কথা নেই, ডক্টর ডিগ্রি আমি চাইছি, সার্টিফিকেট পেয়া, পেয়া, পদা আমার যে কোনো ম্যাটার, যে ট্যালেন্ট হাতে ওয়ারে, ডক্টর ডিগ্রি আনলি, তা পারফরমেন্স ওয়ালো, এডুকেশনাল টাইটেল ওয়া, বাকি চাকরি করে ওয়ালো, চালান না। হওয়া চাকরিতে গোকুলানন্দ না করেছে, হওয়া চাকরিতে বহু মানুষ না করেছে, ওয়ালো আমি নিয়াম পারা, আমি প্রফেশনাল আইডেন্টিটি না, প্রফেশনাল আইডেন্টিটি থাইলে যে সমাজে বিরাট মানু আর বিরাট ডাঙর মানু, গোকুলানন্দ গীতিস্বামী গাছি, আমার গোপাল দাস বাবাজি গাছি, এটা আমার সমাজের গ্রেট ম্যান। আজি তার নাম ধরি, তো সম্পূর্ণ না, তিন পাতার সংস্কৃত লেখা আছে, কোন ডক্টরেট ডিগ্রি, কত পণ্ডিত দেখছি। কিন্তু গোপাল দাস বাবাজি এক্সেপ্ট ডক্টর কে দিছে না। গবেষণা জগতে ক্যাপসিনারে বাদ দিলে, মানে, বহু প্রফেসর আছে না। তানু সাধনা করো, পুরাও বলার নাই। তানু গোপাল দাস বাবাজি পুরাও। আজি আমি মনে ইয়া থাকিয়া গোপাল দাস বাবাজি বইটা বৃন্দাবনে গিয়া আনার চেষ্টা। আমি বহু চেষ্টা করো, তা মূল্য দরকার। কারণ বইটা পয়সা না অবস্থা না, ওখানে বৈষ্ণবরা বাট্টারা, ওখানে আমি মেসেজও চেষ্টা কর, আমিও চেষ্টা করি, কারণ পয়সা দিও আর, গোপাল দাস বাবাজি পয়সা দিও আর। আইয়াও আমার মানে বাস করা। হবা আছে। তাতে বীর দপ্তর জারি আছে, তাতে আমার সমাজে তা প্রকাশ করিয়া দেওয়ার। নাইলে তো বৈষ্ণব ধর্ম সম্বন্ধে কোনো নলেজই নেই আমার মানু। নেই আমার কারণে, কারণ এই জগতে রথযাত্রা দেখি সাপাই রাধি তারা বলাই তারা নাম বাবা মনোগ্রাম কিনারে তারা স্টাডি করা নেই, কোনো করবো বা আমি ধর্মসভা না করিয়া না। ধর্মসভা না করলাম বলতে অন্নপ্রাশন দিক দিয়া, খবর পালি আনা দিক দিয়া প্রচার না। এটাতে খবর পালি না, একাদশীহান বুলতে আমার সব মানুষে ধর্মীয় নলেজ পানার কোনো প্ল্যাটফর্ম নেই, কোনো প্ল্যাটফর্ম নেই। আসলে ভাষা আন্দোলনে আমারে ক্ষতি আহান করেছে। বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনে আমারে ভাষার চেতনা, কবিতা লেখা, কিন্তু মানুষ তৈয়ার হইল না, মানুষ তৈয়ার হইল না। যে কারণে ও কবিতার স্থান দখল করলাং, যে ও কবিতায় সাহিত্যর স্থান দখল করলাং। যেতারা ধর্মীয় জ্ঞান নেই, তাই সাহিত্য প্ল্যাটফর্ম দখল করলা, তাই ধর্মীয় প্ল্যাটফর্ম দখল করলা, যে কারণে ভাষা আন্দোলনে আমার ক্ষতি করেছে বলে মনে করি। কারণ ভাষা আন্দোলনে আমার ফলে আমি অধঃপতন হইলাং, কোথায় চারিত্রিক অধঃপতন হইলাং, ভাষার স্ট্যান্ডার্ডে অধঃপতন হইলাং, মানসিকতায় অধঃপতন হইলাং। আজি কোনো জ্ঞানী মানু আমারে সম্মান দেনার মতো পরিস্থিতি আর আমার নেই। জ্ঞানী মানু আমারে প্রতিষ্ঠা করার মতো পরিস্থিতি আর আমার নেই। ভাষা আন্দোলনে নাস্তিক মানুয়ে আন্দোলনর মাধ্যমে সমাজে মানে ধর্মবিরোধী মানু তাই সমাজর মহাসভা উতারা যে সংগঠন বা সাহিত্য পরিষদ উতারা নাস্তিকে ক্যাপচার করলা হানতে নাস্তিকে তাই মাধ্যমে গাঙর সাধারণ মানু যেতা আছি, যেতারা ধর্মীয় জ্ঞান, কালচার, আমার মহাসভা বা সাহিত্য পরিষদ, এতার মাধ্যমে আমাদের সমাজে কিন্তু বিরাট অনাচার পরিবেশ আহান। এহান মহাসভার প্রেসিডেন্ট করে ডাইনি চেষ্টা করতাম না, সাহিত্য পরিষদ কবিতা কথা লেখলা, লেখে আগে ওটা পরে দেখি ঠিক পেইলু, না ঠিক পেইলু, এতা কিতা কথা হান লেখে পারলি কবি। মানে, আমার ধর্ম রিপ্রেজেন্ট করার মতো সাহিত্য নাহি, সংস্কৃতি নাহি। এহান এবাকা জাতীয় সংগঠন, সাহিত্য সভা বুলি, মহাসভা বুলি, কালচারাল মানু সেন্টার। এই সাহিত্য সভা আমার কত মাইনাস করলে, বিশেষ করে সূর্যকণ্ঠের ইতিহাস, এসাদে বিচারে ভাবে সাহিত্য সভা। অর্থাৎ না ধর্মীয় কোনো চর্চা করতারা না, সাংস্কৃতিক কোনো চর্চা করতারা না, সাহিত্য সভায় গোপাল দাস সভা করে বলে আমি আমার সাহিত্য আনার গোপাল দাস সভা করে বলে বা আমার জ্ঞান প্রচার করানি, বা আমার সংস্কৃতি প্রচার করানি, এরা সহযোগিতা করানি, কোনো সংগঠন নয়। না, যেতা যেতা কথা মানু আছে, আমি গীতা যুদ্ধ করলে আমার নাম মাতাইলে আমি পদবী রাখতে পারবো দিয়া। ধর্ম করলে মানুষের ধর্ম গীতা যুদ্ধ করে, গোপাল দাস করে, আমি মহাসভার পদবী আছে তো। এই সাহিত্য সভার পদবী আর আছে তো। আল্লাহ সামিল হইলে মনে নিকালে। এরে মেন্টালিটি আর ভাষা আন্দোলনে তৈরি। এখানে আমার অধঃপতন করে। হ্যাঁ, ভাষা আন্দোলনে এখন সঠিক দিশা কোন এটা গণ্যমান্য মানুর সম্মান দেনা, গণ্যমান্য বিষয় নিয়ে স্টাডি করিয়া, সেমিনার করিয়া, জ্ঞানে করিয়া আগবাড়ার আমার ভাষা আন্দোলন প্রভাব, যেখানে কি দন্ত্য স সম্পূর্ণ, দন্ত্য স সম্পূর্ণ ভাষা চালু নাই। এখন গভর্নমেন্ট আউরিলে আউরিলে বাজারে বিক্রি আছে। ওটা সাহিত্যিক, যেটাই খাদ্য সংস্কৃতি, সামাজিক সংস্কৃতি, তারে গাঙে নিয়া, উতারে বারো মহাপুরুষ বুলিয়া, তারে মহাবীর বুলিয়া, তারে জীবনাচার করিয়াছে। এরা তো মুক্তি পানার কা বুলিয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত আমি সমালোচনার পাত্র, আমি তখন তা আমি সমালোচনার পাত্র। কিন্তু বিবেকবান মানু ওই বলে খাল করে জানা থক যে আমি সমাজর তারপরে ডাঙর সাধু, দেখো, বৃন্দাবন মাটিতে সব কিছুতে দেখো, আমার অবদান আছে। এবং এবার যদি আর বাংলাদেশ এবং ভারতর কোনো মানে আর ভারতর জীবনীয় কিছু না তো এই গোপাল দাস বাবা গিয়া সনাতন, সমালোচনা করিয়া। উপযুক্ত মানু নাইয়া সাধু বাবার জীবনী আলোচনা, গোপাল দাস বাবার জীবনী আলোচনা। ওই মাঝে রাধন লীলা, ওই কতি লীলা। কারণে রাধা মাধব সঠিক পথে না চলে। আইহান হিন্দি কারণ নাই, সদাচার নাই, কারণ নাই, আত্ম জ্ঞান নাই, ওটা নাচে দিলে তো সমাজ শান্তি কারণ। ম্যাক্সিমাম রাধা মাধব মানু খাদ্য সংস্কার অবশ্যই, যে কারণে উতাই হারৌ না পিতা, রাধা মাধব সেবাইতা বাবাজি আছে। উহানও হাত জাতীয় সংগঠনে তার সমাজে চাঁদা নিতা, আস্থা সমাজে বিশ্বাস করতে, বিনা আন্দোলন সভা, রাধা মাধব পেলে, যেটা তারা বিশ্বাস করতে পারে না, পার্সেন্টেজ আমার শিক্ষিত মানুর অবস্থা নিতারা, বা আজি শ্রী শ্রী হরিনাম মঙ্গলে নিখান ভাগবত লিখেছেন, উল্লেখে আরম্ভ করেছে কি থাকে। গোবিন্দ বাণীতে লিখেছে, বইয়া, উল্লেখ আছে। তারা মানে মাটি পানি, মাটি পানি, যে সাধু বাবার ভূমি মিতে সঠিক মাত্র, ইয়ান তো মনে মানে খারাপ, এটা। রাধা মাধব গোবিন্দ বাণী প্রেসিডেন্ট কমিটি ওয়ালা, রাধা মাধব প্রেসিডেন্ট বনমালী। বনমালী কোনদিন খবর লই তা, হান নেই হান না, তা নেই হান, হরিনাম মঙ্গল আর তুমি কি তাইতা। সেখানে হরিদাস ঠাকুরে নেই হান পাবলিশ করেছে, ওরা এবাকা বিয়া পাবলিশ না আছে। না দিলে রাধা মাধব প্রেসিডেন্ট তো আমি তো উঠাই দিতে আছে তো। তাতে কমসে কম ওহান চুপ দেনে না থাকছে। আমি মাথা গেলে আমার মাথায় জাতীয় সংগঠন কালেকশন করিয়া মোবাইল করানি না, মানু করানি না। মানু যদি ধার্মিক না, মন্দির তো লিখে থাকেন। গোবিন্দ বাণী লেখাপড়া সমাজে সাধু বাবাই অমূল্য কাজ, হরিনাম লেখা আছে। মি প্রস্তাব দিলু মারি গিয়া, কৃষ্ণানন্দ দেব, মি ছাপা দিবে নাই। আমি ছাপি তাঙাই। ঠিক আছে, ছাপিয়ানু করে দিয়ে হারবো। দশমীতে না খাবে, ইয়ান দিয়া, ছাপিয়ানু করে দিলাম। এসাদে সমাজে আনন্দ, দেখো যে সম্মান দেন না, না করে, করে সম্মান দেন না, কেন চাপা না? আর এই যে অধঃপতন আর ভাষা আন্দোলনের মাধ্যমে আমি কইলাম, হিংসা হিকলাম, পরশ্রীকাতরতা হিকলাম, নিজর ফ্যামিলি এস্টাবলিশ করানি, নিজর এস্টাবলিশ করানি, সত্য আগতে ক্লিয়ার নেই। চলেছি ক্ষেত্রে না, আমি নবজাগরণ কাম করিয়ার হ্যাঁ। মেশো আমার লগে আসন, সমালোচনা লেখা করিয়ার তা, হবা উদ্দেশ্য করিয়ার তার কোনো ওই খারাপ পেলা না পেলা আর পিছে কারা। আজিকে তো দশরা একাদশী দলে সাধু বাবা শিষ্য সম্মেলন না করতারা তা, পাথারকান্দি খেলা করতারা। সাধু বাবা সব করার উপর তা সাধু বাবার শিষ্য সম্মেলন। যেগো সাধু বাবার পথে দীক্ষিত না হইল, সাধু বাবার উৎসবে আর কোনো যুক্তি আর। উপরে প্রেসিডেন্ট করিয়া পয়সা কামানি রাস্তা দিয়ে আর কোনো যুক্তি আর। ইস্কনে কি তাতা অভয়াচরণ প্রভুপাদর দীক্ষা না দাসা ওরা দায়িত্ব দিতারা। সমাজ কি উচ্ছৃঙ্খল, ধর্মক্ষেত্র উচ্ছৃঙ্খল, ভাষার ক্ষেত্র উচ্ছৃঙ্খল, হাবিতাত উচ্ছৃঙ্খল। আমি সেটা সাধু বাবার শিষ্য ছাড়া কি করে সাধু বাবার কারণ সমাজে দলাদলি করতে পারি, আইডেন্টিফাই করিয়া তারে আমাদের যে সাহিত্য পরিষদের সভাপতি করে শ্রীপাঠক সভাপতি, ওগুলো তো দল খেলা। মানসা দিলে মহাসভা। ও চরিত্রবান সাধু বাবা শ্রীপাঠক। বস্তুর মতো মহাসভা তারা পয়সা থাকতে পারে, হাবিও থাকতে পারে, তারা ধর্মীয় চেতনাতে নেই। সাধু বাবা পারা কবিতা মহাসভা সাহিত্য সভা থাকতে আর এই কারণ সাধু বাবা বলে মাতন দিতে গিরক আগর দিনে রাত দিয়া পড়িয়া। উপরে দিয়া পড়িয়া দাঁড়াইতা। উপরে না, মরে না, এখানে দিলে না। জুতা দিয়ে আমার গতিকে আমি খালি কঠিন কথা আমি বলি শোনা এ জাতি এহানর ভাষা আন্দোলন করিয়া জীবন উৎসর্গ দিয়া সুদেষ্ণার লগে রেলিতে উবাসি মানে আমার ভাষার খানি কর্কশতা নাই। অনিলে মোরতাও, আমারতাও মানে খারাপ না। ভাষার কর্কশতা নিয়া থাইতই, কিন্তু সত্য আহান আজি গোপাল দাস বাবার উৎসব আন্তর্জাতিক স্তরে আমি পালন করি। বাংলাদেশর ত্রিপুরার মানু অনুরোধ করিয়া, মানুরে নিয়াম অনুরোধ করা আমি বন্ধ হয়ে গেছে। কাম করতে নিয়াম অনুরোধ করা। ওই করে ফোন করিয়া, ফোন করিয়া, সাথে দাও। ওনারা এটা ত্রিপুরার মানুয়ে, ত্রিপুরার যত বরিষ্ঠ আছি, 10, 12, 15, 100 গো, সংগঠিত হইয়া সমান আন্দোলন করে। বাংলাদেশ কারণ দোষ সেবা নিয়াম খাবার আমি ওয়ালে মানে সবে হাম, কারণ তো সেনা মাগছি, পয়সা মাগানি মানে আমার কালচার না। যে কারণে মাধবেন্দ্র পুরী অযাচিতভাবে ভোজন করেছে। কিন্তু ও ধর্ম আর স্বীকার নাই। আমি ভিখারি, মাধুকরী আমি করতে হয় আমার স্বাভাবিক। তাই বলিয়া যে ধনর লোভে আমি কর্ম করানি মানে নাও। ওয়ালা আমি পাই। ভগবান আমারে খানা না দেছে না, হে খানা চক্ষু বর্ণ নাসিকা জিহ্বা, উবাই খামানা। পয়সা চিন্তা নাও করেছে। যেমন পারলাম তাহলে উৎসব পালন করে। আর আগে পরিশ্রম করতে হবে। কারণ সাধু বাবা সব নববর্ষে নাম করিয়া হাত মিলাই দিয়ে চইলা। 1,80,000 গজে নৈহান পান্ডানা পাঠা করে করতে আমি শুক্র হই না পারছি। পুরা আমি তো পয়সা আহের মধ্যে না। উসাদে আমি উৎসব করি হাত মিলান, যে প্রভুর উৎসব, প্রভুই করলাম। আমি শিবা সংবাদ কোনোদিন মাফ না। মানলো, আমি সাধু বাবা জবাই উৎসব পান, আমারতা ধরিয়া থইলা। প্রত্যেক বছর নির্জলা একাদশীতে আমি পাথারকান্দি আমার মার্কেট গত, কুঞ্জ শর্মার মার্কেট ধরমে আমি উৎসব পালন করি। এ মারি তো হান হয়। পালা করে আস্তে আস্তে। এবং তার গ্রন্থ আচ্ছা, মেসামিতে খালি সমালোচনা করে গেলাম হানতে। ইয়ো, বিভিন্ন কমিটি থাকবো, রাজা মানব থাকবো, হানতে মনে মনে করিস। মেসামাসির অনুরোধ এটা প্রস্তাব খানি আর সাথে মেসামাসির দিলেন গোপাল দাস কমসে কম গোপাল দাস বাবাজি বা সাধু বাবাজি করি আলোচনা পরীক্ষা কই গেল লগে। আমার দুটো মানুষ জড়িত করলে আপনার হওয়াই কি আমলে সাধু বাবা, গোপাল দাস বাবাজি রাধা মাধব লগে জড়িত। লগে আর প্রস্তাব আনি তাই পুণ্ডরীকা কই গাই করে দিয়ে পিছেতে বিপদর দিনে গোপাল দাস বাবাজি সাধু বাবাজি বিপদ আনাত চিন্তা করে রাধারানী তলে গোপাল দাস বাবাজি আমার মাসি উমানে। আজি আমার মাসি না আসেনি, এ তো প্রফেসর হইল। ইমা হ্যাঁ না, মাসি দিয়ে গেল, কারণ তাহলে গোপাল দাস বাবাজি সেবা করে কিনা, কুমারী হইয়া। হয়। আর আমার বুঝা পাবে না, পয়লাকার সেক্রেটারি। গোপেন কাকার বাপক আসি, হরেন্দ্র মাস্টার আসি, রাধা মাধব চালাসি, রাধা মাধব সেবাই, আর যেটা পুণ্ডরীক্ষা লাগে গেছি, মোর পুরা বা নানি বাড়ি, রামদাস দে কর্ম সেখানে। ওটা আমার আলোচনা করিও। পুণ্ডরীক্ষা কইবা করলে বাকিটা করাই নাও লাগে। বাকি বারো করাই না কিন্তু রাধা মাধব উৎসবে কমসে কম সাধু বাবা যাওয়া লাগে। আমি মানে লাউ উৎসবটা। ওয়ান আছে ভিডিওর মাধ্যমে আমি অনুরোধ করিয়া রাধা মাধবের মন্দির লগে লগে রাধা মাধব যেটা মানুষ আছে, দীক্ষা লসি না না লসি, এবং মেসেজ দীক্ষা লহ, আমার বনমালী নাও দীক্ষা লসে, আমার নির্মল আছে, তাও আমার ভাই, নির্মল আর আমার কি থাই আমি কারণ তাও আমার ভাই। এখানে খালি তুমি আলোচনা করিও, মনে তো হাই, হাই, ঠিক। খালি মাতে বেলি না। হাই। এটা সব কি একটা কথা? হ্যাঁ। আলোচনা করবা, করিল, হাই, না, না, হবা সে আলোচনা। হাই মানে লমকরতে কথা চুটি। মি মেরে গত বছর, হুনরতা, মানস। গত বছর বাংলাদেশে যেবাকা রাধা মাধবর 144তম অধিবেশনে গেলাঙগা আমি। মি নিজে মোর পরিবার লগে গেলুগা। খৌরাংহানে কইয়া গোপাল দাস বাবার বাংলাদেশে 7 দিন 8 দিন আছিলাঙগা, এরে গন্ডগোল এতার আগে গত বছর 2024 মার্চ মাসে পঞ্চম দোলে 144তম অধিবেশন তিলকপুরে অইয়া গেলগা, কোনো মাঝে বহুত আছিলাঙগা, বিভিন্ন ফাম ঘুরলাঙগা, তিলকপুরে থায়া থায়া আমি মাধবপুর, আমার গোকুলানন্দ গীতিস্বামীরাং, উপত্যপুরীতে আমার হীরামতি, নিজে গোপাল দাস বাবার যেবে জন্মস্থানহান খৌরাং অইয়া, উপের মাঝে মি গিয়া, ও আমার হেমন্ত কুমার সিংহ পলাশ, তার ভুবনেশ্বর নাট্য শাস্ত্র মন্দিরে গিয়া কুমকুম আসিলি, আমি কত আহিলাঙগা, আমার তানু সম্বর্ধনাও দিলা পলাশ গাছিয়ে। মি নিজে থতাফাং অইয়া ফোন করিয়া পলাশরে মাতলু, হীরামতি গাঙে গোপাল দাস বাবার জন্ম আইলু হানতে জাগা ঔহান চেইঙ্গা বুলে, তার নিজে আমারে কত গেইলাঙগা তারে, তোর মাসিও লগে আসিলি, গিয়া গোপাল দাস বাবার যেপে মাঝে উরে তানুর উৎসব করলা মালঠেপুগত গিয়া মি কাইলু তাই হমা দিলু। হমা দিয়া উপর মাঝে গোপাল দাস বাবার মূর্তি, সাধু বাবার উপর মাঝে জীবনী উপর মাঝে টাঙিয়া থসি, ওতা পাকরলু। হীরামতি গাঙে গিয়া মি ধন্য মনে করলু, গোপাল দাস বাবার জন্মস্থান। গত বছর আমার রাধা মাধবর অধিবেশনে গিয়া এহানে আমি তার পুণ্য ফামহান যে এহান গোপাল দাস বাবার জন্মস্থান দর্শন করলুগা, এহান নিজরে নিজে মি ধন্য মনে করলু আর কিতা। যাই হোক, ওপে পলাশ গাইর লগে অনেক আলোচনা অইল। গতিকে তি মাতরান হাইহান, এরে মুঙে আমার রাধা মাধবর সভা সমিতি অইতই, এবের মাঝে মি আক্রম অবশ্য মনাসই চেষ্টা করতৌ বনমালীর লগে টটরানিকা। সাধু বাবার এজেন্ডা তার আমার আলোচনা প্রসঙ্গে আমার এরে কার্যক্রমে আমার মানে রাধা মাধবর অধিবেশনে গোপাল দাস বাবারও একান্ত শিষ্যক পৈলাকার কথা, এহান সম্পর্কে আলোচনা করানিকা বুলি আমি যাতে ইয়ে করে পারানি, এজেন্ডার মাঝে যাতে জীবনী আলোচনা বা ধর্ম আলোচনার মাঝে এহান মি চেষ্টা করতৌ। হবা কথা তি নিংসিং করলে, এহান হবা কথা। আমি বাংলাদেশর মানু যেতা গোপাল দাস বাবা, চৈতন্য বাবা, কেন্দ্রীয় কমিটির তরফে বিমল দাস। হাই, হাই। হাই, হাই। আমি চৈতন্য বাবা, রাধা মাধবর সেবাশ্রম আহান বৃন্দাবনে আছে, মূর্তি আগতে আমার। নবদ্বীপে কৃষ্ণ কুমার তরুবাবু আসিয়ান বৃন্দাবনে কমসে কম পুণ্ডরীক ঠাকুর ইয়া ভুবনেশ্বর শান্তি ঠাকুর বারো গোপাল দাস বৈরাগ্য ঠাকুররে থনা। কারণ তার অস্তিত্ব পুরা নেই করে না। চুমসে, চুমসে। High, high. আমি চৈতন্য বাবা হচ্ছে ওই রাধা মাধবর পয়সা দিলাম না। আমি চৈতন্য বাবা হচ্ছে ওই আমি চান্দা করিয়া আমার গুরুদেবর মূর্তি আনো। কারণ বাংলাদেশর কোনো মানু অস্তিত্বতে নেই নাই। তোমার তো নেই, রাধা মাধব। বাংলাদেশে তো প্রচুর উপাধি তারা নাই। কমিটি তো আইতারা, পদবি না পেতারা, কিন্তু না পেতারা, কিন্তু মানুষ, বাংলাদেশর মানুষ সম্মান আনন্দ লগে প্রমাণ হইব না। এহান আমি চৈতন্য বাবা হচ্ছে তরফে তো আমার রবীন্দ্র ব্যানার্জি রাধা মাধবে আছে এবং হেমন্ত রাধা মাধবে আছে এবং বাংলাদেশর যেতা আছে তাতে প্রায় আমি রাধা মাধব আছি তাতে। High, high. তরফে তো মোর তাহা বাংলা তো একমাত্র যোগ্য সাধু নির্মলরও সময় পেলে মাতিস। না, না, আমি নির্মলরও তি কথা আহান মাতিস সময় পেলে। গোপাল দাস বাবাজি নেই উনি কোয়ান সময় পারা সত্যি। এর মধ্যে আজকে বক্তৃতা করে আমি বিদায় নিই, রাধে রাধে। আরো রাধে রাধে। বিশ্বজিৎ, বিশ্বজিৎ স্যার। আমার ভক্ত আরো বৈষ্ণব বিশ্বজিৎ মেশক। হ্যাঁ। আর হান্তা দুবাই। তা দুবাই তাই আমার চা এবং আমার চৈতন্য বাবা হচ্ছে দলখানি দিয়া বাংলাদেশে আমার কি নাম, সুরেশ বাবুরা। হ্যাঁ। আমার লেরিকহান কারা লেখা। আচ্ছা। আর দেশ দেশ বাবু বলতে কতলা আমি তাকে সাথে হবে না, আমি নৌসা সাত পাখি থাকে লেখা। যে জন লেখা, বাবার সদস্য বলি নাই। অঞ্জনা আছে গেলে গেলে তাও বিশ্ববিদ্যালয় আমি হাবিহান আশীর্বাদ আহান করি। হ্যাঁ, হ্যাঁ। আমি আমারে বিশ্বজিৎ আমারে আনবে দুবাই থাই আমার। অর্থাৎ চৈতন্য বাবু একদম ইন্টারন্যাশনাল, অর্থাৎ দুবাই থাই আমি বিশ্ববিদ্যালয়। হ্যাঁ, হ্যাঁ। সুরেশ বাবু মোরে আজি ফোন করিয়া বা, দাদা, বিশ্বজিৎ করিয়া পয়সা আনি দিছে, পরে খালি। তো, দাদা, মাতে না, তুমি না জীবন বলে না খরচ। তারে আশীর্বাদ আর করে, বিশ্বজিৎ তো তুমি গেলে নাও, আমার সাধু বাবা উৎসব আসছিল ভালো। আমি বিদায় নিই, আমি না, রাধে রাধে। জয় জয় শ্রী ঠাকুর, জয় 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 গোপাল দাস বৈরাগ্য।